విద్యార్థులు మాదక ద్రవ్యాలకు దూరంగా ఉండాలి. విద్యార్థులు మాదక ద్రవ్యాలకు దూరంగా ఉండాలని ప్రిన్సిపల్ తులసిరామ్ అన్నారు. చిత్తూరు జిల్లా పులిచెర్ల మండలం నందవనం కొత్తపేట ప్రభుత్వ జూనియర్ కళాశాలలో మంగళవారం ఈగల్ క్లబ్ ఆధ్వర్యంలో మత్తు పదార్థాలు మాదక ద్రవ్యాలపై అవగాహన సదస్సు నిర్వహించారు. ఈ సదస్సులో ప్రిన్సిపాల్ తులసిరామ్ విద్యార్థులకు మత్తు పదార్థాలు మాదక ద్రవ్యాలు వాడటం వలన కలిగే అనారోగ్య సమస్యలు, ప్రమాదాలు, నేర ప్రవృత్తి తదితర వాటిపై అవగాహన కల్పించారు. విద్యార్థులు మాదక ద్రవ్యాలకు దూరంగా ఉంటామని, గ్రామాలలో వాటి దుష్పరిణామాలపై అవగాహన కల్పిస్తామని, డ్రగ్స్ రహిత సమాజం కోసం కృషి చేస్తామని తెలియజేశారు. ఈ కార్యక్రమంలో అధ్యాపకులు, మహిళా కానిస్టేబుల్ సౌజన్య కుమారి, విద్యార్థులు పాల్గొన్నారు.